నా పేరు డాక్టర్ చావా ఆంజనేయులు, సీనియర్ ఈఎన్టీ సర్జన్ని. నేను హైదరాబాద్లోని పంజాగుట్లో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో ఉన్నాను. ఇక్కడ చెవి, ముక్కు, గొంతు సమస్యలకి, ఎలర్జీ సమస్యలకి, వినికిడి సమస్యలకి, వాయిస్ ప్రాబ్లమ్స్కి అన్ని రకాల వైద్య పరీక్షలు అందుబాటులో ఉన్నాయి. దీంతోపాటు అవసరమైన ట్రీట్మెంట్లు కూడా అన్నీ ఈ హాస్పిటల్లో అందుబాటులో ఉన్నాయి. ఇవాళ చూసినట్టయితే రోజు రోజుకి గురక ప్రాబ్లం చాలా ఎక్కువ అవుతుందండి. చాలా మందిలోనూ గురక, రేత్రిపూట నోరు తెరిచి గాలి పీల్చుకోవటం, స్లీప్ డిస్టర్బెన్స్, వీళ్ళందరికీ కూడా నడిమధ్యలో నిద్రపోయేటప్పుడు సడన్గా మెలకు వస్తుంది అన్నమాట. సరిగ్గా డీప్ స్లీప్లోకి వెళ్ళలేరు. ఈ డీప్ స్లీప్లోకి వెళ్ళకపోవటం వలన వాళ్ళకి డే అంతా కూడా రెస్ట్లెస్గా ఉంటారు, వర్క్ మీద ఫోకస్ చేయలేరు. ఈవెన్ వాళ్ళు డ్రైవింగ్ చేయడం కూడా చాలా నష్టం అండి. ఎందుకంటే డ్రైవింగ్ చేసేటప్పుడు వాళ్ళు కొంచెం తూలినా కూడా, నిద్రపోయినా కూడా యాక్సిడెంట్లు అయ్యే అవకాశం చాలా ఎక్కువ ఉంటుంది. ఈ గురక, మౌత్ బ్రీతింగ్ ఉండే వాళ్ళకి స్లీప్ డిస్టర్బెన్సే కాకుండా లాట్ ఆఫ్ అదర్ హెల్త్ ప్రాబ్లమ్స్ వచ్చే అవకాశాలు ఎక్కువ ఉన్నాయండి. వీళ్ళలో హైపర్ టెన్షన్ ప్రాబ్లం కానీ, షుగర్ ప్రాబ్లం కానీ, ఒబేసిటీ ప్రాబ్లం కానీ, హార్ట్ అటాక్స్ ప్రాబ్లమ్స్ కానీ, స్ట్రోక్, బ్రెయిన్ స్ట్రోక్స్ వచ్చే అవకాశం కూడా 20 నుంచి 40% నార్మల్ వాళ్ళతో పోలిస్తే ఎక్కువగా ఉండే అవకాశం ఉంటుందన్నమాట. వీళ్ళలో మోర్ ఇంకోటి ఏంటంటే పల్మనరీ హైపర్ టెన్షన్. ఇది వచ్చిందంటే మెడికల్ ట్రీట్మెంట్ చాలా కష్టం అండి. వీళ్ళకి హార్ట్, లంగు ట్రాన్స్ప్లాంట్స్ కూడా చేయాల్సిన అవసరం పడుతుంది. అందువల్ల ఇంత సీరియస్ ప్రాబ్లం ఉన్న ఈ గురకని, మౌత్ బ్రీతింగ్ని మనం ఎట్టి పరిస్థితుల్లోనూ నెగ్లెక్ట్ చేయదు. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ని సింపుల్గా మనం ముక్కులో ఎండోస్కోపీ ద్వారా, గొంతు ఎండోస్కోపీ ద్వారా, వీడియో లెరింగోస్కోపీ అంటాం, నేసల్ ఎండోస్కోపీ అంటాం. వీటిలో మనకు కంప్లీట్గా ఎక్కడ ప్రాబ్లం ఉంది, ఎంత ఇంటెన్సిటీలో ప్రాబ్లం ఉంది, ఏమేమి బ్లాక్ అయినాయి, అనటామికల్గా ఎక్కడ అబ్నార్మాలిటీస్ ఉన్నాయి అనేది పూర్తిగా తెలుసుకోవచ్చు అన్నమాట. వన్స్ మనకు ప్రాబ్లం, అబ్స్ట్రక్షన్ ఎక్కడుందో తెలుసుకుంటే, ముక్కులో బోను వంకర నుంచి ఉందా, కండ పెరగటం వల్ల ఉందా, ముక్కు వెనక భాగంలో కొండ నాలుక దగ్గర టిష్యూస్ సాఫ్ట్గా ఉండి ప్యాట్లెస్గా ఉండటం వల్ల ఉందా, అటనే గొంతు పక్క భాగంలో ఏమన్నా టిష్యూస్ బాగా హైపర్ట్రోఫీ బ్లాక్ అవుతున్నాయా, అలానే దాని కింద ఏదన్నా ఎపిగ్లాటిస్, బేస్ టంగులో ఏమన్నా ప్రాబ్లం ఉందా అనేది, వీటన్నిటిని కూడా మనం నేసల్ ఎండోస్కోపీ విధానం ద్వారా, లెరింగోస్కోపీ విధానం ద్వారా పూర్తిగా అవగాహన చేసుకొని డయాగ్నోజ్ చేసుకోవచ్చు. వన్స్ మనకు డయాగ్నోజ్ అయిందంటే ఎక్కడెక్కడ ప్రాబ్లం ఉందో తెలుసుకొని, ముక్కులో బోను వంకర ఉన్నా, కండ పెరిగిన, ముక్కులో ఏమైనా పాలిప్స్ లాంటివి ఉన్నా, కొండ నాలుక పక్క భాగంలో ఏమైనా టిష్యూస్ లూజ్గా ఉన్నా, టిష్యూ హైపర్ట్రోఫీ ఉన్నా, ఎపిగ్లాటిస్ అనేది చాలా పెద్దగా ఉన్నా కూడా వీటన్నిటిని కూడా మనం అడ్వాన్స్డ్ టెక్నిక్స్, కోయాబ్యులేటర్ విధానం ద్వారా, లేజర్ విధానం ద్వారా యాక్యురేట్గా మనం వాటిని రెడ్యూస్ చేసి, ఎయిర్వేని ఇంప్రూవ్ చేసి, బ్లాక్ని తీసేసి వాళ్ళకి నార్మల్గా నిద్రపట్టేటట్టు, గురక లేకుండా, మౌత్ బ్రీతింగ్ లేకుండా, ఈ విధంగా మనం చేయటం వలన పేషెంట్కి గురక, మౌత్ బ్రీతింగ్ తగ్గటమే కాకుండా అదర్ డిసీజ్ వచ్చే ప్రాబ్లం కూడా చాలా వాటికి అవాయిడ్ చేయొచ్చు. దాంతోపాటు వీళ్ళు డే టైం ఫిజికల్ యాక్టివిటీ కూడా బాగా ఇంప్రూవ్ అవుతుంది, పర్ఫార్మెన్స్ పెరిగిద్ది, హ్యాపీనెస్ పెరిగిద్ది. సో గురక, మౌత్ బ్రీతింగ్ ఉన్నోళ్ళు మటుకు గురక, నోటి ద్వారా గాలి పీల్చుకునే వాళ్ళు ఎట్టి పరిస్థితుల్లోనూ నెగ్లెక్ట్ చేయొద్దు. దగ్గరలో ఉన్న ఈఎన్టీ డాక్టర్ గారిని సంప్రదించి పూర్తిగా ట్రీట్మెంట్ తీసుకుంటే మీరు చాలా హ్యాపీగా జీవించవచ్చు.